ามเณรรัก ปานโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็มาปะมาปบศรัทธาญาติโยม ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อ สุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต ท่านอาจารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบุญวาทย์วิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ และลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป ขออนุโมทนาขอบพระคุณทุกๆ สถานีเนาะ มาปะกั๋นวันนี้ เป๋นวันพฤหัสบดี เป๋นวันผัดตี้ 20 พฤศจิกายน พุทธศักราช 2568 เดือนยี่เหนือ เดือน 12 ใต้ แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นเดือนดับ วันนี้เดือนยี่ดับแล้ว วันพูกนี้เดือนสาม เดือนสามตางเหนือ หรือว่าเดือนอ้าย เดือนเกี๋ยงใต้ จะออกแล้ววันพูก ศรัทธาญาติโยม วันพูกนี้เป๋นวันเหมาะ จ๊างเกี้ยวขึ้นสู่โฮงคำ วันพูกนี้นะ ทำก๋านมงคลขึ้นบ้านใหม่ อะหยังต่างๆ นี่ เหมาะ วันพูกเหมาะเลย จ๊างเกี้ยวขึ้นสู่โฮงคำ วันเสาร์ฟังธรรมก๋างป่าจ๊า วันเสาร์ ฮะ นั่นน่ะก่ะ นั่นน่ะ เหมาะ วันพูกเหมาะเลย แล้ววัน อันนี้ก็วันพูกนี้เป๋นวันตี้เริ่มต้นเดือนสามออกมา วันฮือนี้เป๋นวันเสียประจ๋ำเดือนเน่อ 3 7 11 เสียเสาร์กับผัด แล้วก็เป๋นวันผีหัวหลวง วันฮือนี่นะ วันเสาร์นี่นะ เป๋นวันผีหัวหลวง เปิ้นว่าฟังธรรมก๋างป่าจ๊า บ่ดี จะไปได้ชัยฤกษ์กับวันอาทิตย์เน่อ ล้างมือถ้าคอยกิ๋น อายายา วันนี้นี่ถ้าใผทำกิจก๋านมงคล ถือว่าวันสบาย ล้างมือถ้าส้วยสูสีมือก็เข้านั่งเลย สำบาย สำบายเนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ วันนี้ถ้าเคล็ดลับใผจะออกจากบ้าน ไปเซาะว่าหากิ๋น ติดต่อก๊าขายรายล่อง วันนี้เอาขี้เถ้าก๋างเต๋าไฟตาแข้ง หรือว่าเอาแป้งตาโอ้งมือ แล้วก็ออกไป วันนี้เป๋นสิริมงคลนะ วันพูกนี้ตบขาเหียสามกำ วันศุกร์นะ วันศุกร์ตบขาเหียสามกำ แล้วก็ออกไป วันเสาร์ไหว้พระเน่อ อ่ะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ แล้วก็งานปอยหลวงวัดอาตมาภาพก็ใก้เข้ามาแล้วเน่อ ใก้เข้ามาแล้ว ก็ 5 6 7 ธันวาคมเน่อ 5 6 7 ธันวา วันนี้ก็ตานตุงไปเรียบร้อยละ ศรัทธาญาติโยมเหย เมื่อเจ๊านี่ก็ตานตุง ตานตุง อะลุงทุงทุง ไปเรียบร้อยละ ตานตุงนี่ก็คือชัยชนะตี้เฮาจะได้มีปอยหลวง ตุงพริ้วสะบัดทั่วบ้านวันนี้ ทั่วถนนหนตาง วันนี้เอาไปปักกั๋นเรียบร้อย เมื่อเจ๊านี้จัดรายก๋านสดตาด ผล่ำไปเหีย จัดรายก๋านบ่ตันสุดตันเสี้ยง เอ้ย ตังวิหารก็เอิ้นมา ปื๊ดก็ศรัทธาญาติโยมคนนึ่งมาฮ้อง มา เปิ้นมามอบยื่อ มอบยื่อ เดี๋ยวก็ไขประตู๋ มายื่อ เดี๋ยวก็คนนั้นมายื่อ เอ้ย เปิ้นถ้า ถ้าเปื้อจะถามเรื่องตงเรื่องตุง วันนี้เฮาจะตานแล้วจะเอาปักอย่างใด อ้าว ก็เลยจัดรายก๋านเมื่อเจ๊านี้นะ แตนหลวงปู่ว่าจะหื้อเถิงชั่วโมง ไปได้เถิงชั่วโมงสักกำ ก็เหลือแถม 2-3 นาทีบ่ได้อี้เต๊อะ 52 ละ ก็เหลือแถมน้อยเดียวบ่ได้ก็จะจบเก่า ก็มันเปิ้นมาถ้ามันบ่ม่วน แต่เปิ้นมาออกั๋นตังนอก ก็เปิ้นมาถ้ากั๋น ก็เลยผล่ำไปอะ บ่ได้ ผล่ำสดตาดก๋างหาวดาวหมอก เออ ยุ่งเน่อวันนี้นะ เลยบ่ได้จัดหื้อมันเสี้ยงสักกำ เฮาจัดรายก๋านแล้วเปิ้นมาถ้าเนี่ยมันบ่ม่วน ศรัทธาญาติโยม เปิ้นมาถ้าอะ เฮาก็หื้อเณรน้อยไป เปิ้นก็ว่า เณรน้อยก็ออกไป เปิ้นก็ว่าจะถ้าเณร จะถ้าพระลุงก่อน ขอพระลุงออกมานี่กำ เยียะ เฮาก็มันขำรายก๋าน คนนึ่งก็ถ้าตังก๋องในวิหารก็ อุย อุย มันเป๋นลายแล้วโลนี่ สดผล่ำออกเหียเลย ศรัทธาญาติโยมก็ อ่ะ 5 6 7 เน่อ ไฮไลท์มันจะอยู่วันตี้ 6 เนาะ วันตี้ 5 มันเป๋นวันลองไฟ วันตี้ 5 เป๋นวันลองไฟ วันตี้ 6 นะ เป๋นวันห้างหลวง วันครัวตานเข้าเน่อ ศรัทธาญาติโยมก็ปากั๋นมาแอ่วแม่ศรีทร เปรมจิต ว่าจะเอาโฮงทานมาฮ่วม ก็อนุโมทนาตวยเน่อ แม่ศรีทร ถ้าจะเอาโฮงทานมาฮ่วมก็ได้นะ หรือว่าใผตี้จุดประสงค์ใค่เอาโฮงทานมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นก็ได้ จะเป๋นโฮงตานขนม จะเป๋นโฮงตานอย่างต่างๆ ก็แจ้งตี้อาตมานี่เน่อ 0892140135 หรือว่า 0837611775 เอาสองเบอร์นี้เน่อ ศรัทธาญาติโยมก็มา ถ้าว่าจะออกโฮงตาน จะเอาโฮงตานมาฮ่วมกั๋น วันนี้วันตี้ 20 ละ วันตี้ 20 ก็เหลือแหมเกิ่งเดือนแน่นี่ ศรัทธาญาติโยมว่า อ๋อ ฮ้อย อ๋อ ฮ้อย เหลือแหมเกิ่งเดือนเนี่ยกะ จะเถิงแล้วนี่ อ่ะ จะไปลืมมากิ๋นมาตานตวยกั๋นเน่อ อ่ะ ใผจะมากิ๋นมาตานตวยกั๋น ศรัทธาญาติโยมวันตกวันออก ขอกใต้หัวเหนือ บ้านใก้เฮือนเคียง หัวระเบียงติดต่อ อ่ะ มาแอ่วมาแหวงหากั๋นได้เน่อ วัดสันเหมืองนี่นะ งานปอยหลวง หรือว่างานฉลองเสนาสนะต่างๆ วัดของอาตมานี่นะ น้อมเจิญเจริญปอนเน่อ วันนี้อาตมาภาพจะเอาเถิงเรื่องราวของ วันนี้ก็จะเอาของปื๊นบ้านล้านนาเฮาเนี่ยเนาะ ปื๊นบ้านล้านนาเฮา ปื๊นบ้านล้านนาเฮานี่ สมัยแต่ก่อนเปิ้นแฝงด้วยความ คนเฒ่าคนแก่เฮานี่เปิ้นแฝงไว้ เปิ้นบ่บอกซื่อนะ แต่เปิ้นแฝงไว้ด้วยคติลึกๆ คติลึกๆ ของคนเมืองเหนือล้านนาเฮาเนี่ย มันแฝงไว้ อย่างเช่นว่า คนใดกิ๋นข้าวขำด้ง กิ๋นข้าวขำกั๊วขำเกิงนี่เนาะ สมัยก่อนเปิ้นมีกั๊วเหรอ กั๊วข้าว กั๊วนี่มันเป๋นลักษณะสี่เหลี่ยม เป๋นสี่เหลี่ยม เรียกว่าสี่เหลี่ยมจัตุรัสอะ เปิ้นแป๋งสี่เหลี่ยมจัตุรัส แล้วเปิ้นมีงวงติ้วเหีย เปิ้นฮ้องกั๊ว หรือคนยองเฮาว่าเกิง เกิงข้าวเนี่ย คนยองเฮาว่าเกิง เกิงศูนย์ข้าว เฮาฮ้องว่ากั๊วข้าว คนสมัยแต่ก่อน ถ้าบ่ได้โกน บ่ได้สูน เดี๋ยวเปิ้นบ่หื้อใผกิ๋น เปิ้นแฝงคติว่า คนใดไปกิ๋นข้าวขำกั๊วขำเกิง คนนั้นจะเป๋นละอ่อนลึ่ง ละอ่อนดื้อ ตี้แต๊มันเพราะหยัง นึ่ง เปิ้นบ่ได้แบ่งข้าวปู๋จาพระพุทธเตื้อ อันนี้เปิ้นแฝงคติไว้นะ นึ่ง เปิ้นบ่ได้คดข้าวปู๋จาพระพุทธเตื้อ สอง บ่ได้ใส่บาตรเตื้อ สาม ป้อแม่บ่ได้กิ๋นเตื้อ เปิ้นเลยบ่หื้อละอ่อนกิ๋นเตื้อ ถ้าว่าโกนแล้ว เอาใส่ก่องแล้ว เปิ้นแบ่งเป๋นอย่างเป๋นอย่าง แบ่งไปถวายพระพุทธ แบ่งไว้ใส่บาตร อะหยังนี้ เปิ้นก็หื้อกิ๋นข้าวอุ่น เหมาะข้าวอุ่น สมัยแต่ก่อนเป๋นอี้ มันแฝงคติว่าลึกๆ เปิ้นเลยบอกละอ่อนจะลึ่งนะ จะไปกิ๋นเน่อ ฟั่งกิ๋นแต่เน่อ กิ๋นข้าวขำกั๊วขำเกิง อีกอย่างนึ่ง มันเป๋นกิริยาตี้บ่เหมาะ มันเป๋นกิริยามารยาทตี้บ่งาม ไปคดกิ๋นข้าวขำกั๊วขำเกิง มันเป๋นกิริยาของ มันเป๋นกิริยาอันสกปรก บ่งาม เปิ้นจึงบ่หื้อใผไปคดกิ๋นเตื้อ เจ้นใดว่าบ่เอาใส่ก่อง บ่เอาใส่หม้อไว้ เปิ้นบ่หื้อใผคดกิ๋นเตื้อ เปิ้นเลยมีคติว่า ละอ่อนจะดื้อ ละอ่อนจะลึ่งนะ อย่าไปหื้อมันกิ๋นเตื้อเน่อ ละอ่อนกิ๋นข้าวขำกั๊วขำเกิง บ่าเดี่ยวนี้บ่มีละ กั๊วหรือว่าเกิงเนี่ย เอาใส่ด้ง เอาใส่ด้งใส่เบียนเอา หรือว่าใส่ถาดเอา อาตมาตึงวันนี้ถ้าอาตมานึ่งข้าวนะ อาตมาก็ มันบ่มีกั๊วเนาะ อาตมาก็เอาถาดนั้นนะ เอาน้ำเข้าลูบถาดเหีย เอาน้ำเข้าลูบถาดเหีย แล้วก็เอาข้าวตี้เฮานึ่งนะ เขาเทลงถาดก็โกนเลย โกน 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 บ่าเดี่ยวมันใจ๊ถาดหมดอะ เพราะว่ากั๊วหรือว่าเกิงน่ะมันบ่มี เออ บ่าเดี่ยวเขาก็ตึงใจ๊ถาดนั้นนะ แต่ถ้าจะหื้อข้าวมันติดกั๋นเหมือนกั๊วเหมือนเกิงนี่มันบ่ค่อยติดกั๋น ข้าวนะมันบ่ค่อยติด เออ มันติดถาด เออ มันไปติดถาดไปนักบ่าเดี่ยว แต่มันเฮาจ๋ำเป๋นน่ะ เฮาบ่สูนข้าวก็ข้าวแจ๊ะแหมะ เตื้อก็ไปขบเข้าใส่ทรายพ่อง เตื้อก็ไปขบเข้าใส่หินพ่อง สะพ่องเปิ้นก็ พาเปิ้นจะโกน ถ้าบ่อั้นเนี่ย ถ้าเฮาบ่โกนได้ก่ออาจ๋ารย์ เฮาบ่ต้องสูนข้าว เฮาบ่สูนก็ได้ แต่เวลาขบเข้าใส่ทราย หรือว่าขบเข้าใส่บ่าหินกาอะหยังกาตี้ป่นมาจากข้าวนั่นก็ อันนั้นก็บ่ฮู้เน่อ เปิ้นก็ต้องโกนหื้อมันเรียบร้อย สูนเข้าโกนเข้าเป๋นอย่าง มันเป๋นก้อนเป๋นปั้นดีแล้วบ่ มันบ่แจ๊ะ เออ มันบ่แจ๊ะ มันบ่สุกๆ ดิบๆ เอาง่ายๆ ว่ามันบ่สุกๆ ดิบๆ เมื่อมันบ่สุกๆ ดิบๆ ข้าวมันก็ลำ เหนียวน็อกๆ ไป หน้าบ่าเดี่ยวนี่สักวาง บ่าเดี่ยวนี่ข้าวหนุกงาเนาะ ข้าวหนุกงา บางตี้ก็ฮ้องข้าวเหนี่ยงงา บางตี้ก็ฮ้องข้าวหนึกงา ก็มีแล้วนะ บ่าเดี่ยวนี้งา ศรัทธาญาติโยม เปิ้นขายงาต๋ำสำเร็จรูป เกลือก็ใส่แล้ว ฮะ บ่าเดี่ยวนี้ง่าย ดีกะมันบ่หนุกข้าวเหิมซ้ำ เออ ดีกะมันบ่หนุกข้าวเหิม บ่าเดี่ยวนี้มีแล้วนะ งาต๋ำ งาขายสำเร็จรูป สมัยแต่ก่อนเฮาไปซื้องาเนาะ ไปซื้อเอา ถ้างามีก็ไปต่อยๆ เอา ไปสอยเอา สอยเอางานะ เอามาต๋ำ หนุกข้าวหื้อลูกกิ๋น สมัยแต่ก่อนนะ หน้าหนาวเนี่ย มันเถิงเปิงตึ๊กหน้าหนาวเนี่ย ป๊นเดือน 4 เดือน 5 ป๊นเดือน 4 เป็งไปก็บ่ลำละ ข้าวหลามก็ดี ข้าวหลามก็ดี ข้าวหนุกงาก็ดีนี่นะ ถ้ามันป๊นเดือน 4 เปงไปแล้ว มันป๊นเฮาตานข้าวใหม่ไปแล้ว บ่ลำละ เออ มันอย่างอั้นอาจ๋ารย์ ก็มันก็บ่ฮู้เหมือนกั๋น ศรัทธาญาติโยมลองจิมบ่าเดี่ยวนี้เต๊อะ บ่าเดี่ยวนี้ลำนะ ลองถ้าว่าป๊นเดือน 4 เปงไป ลองเอามากิ๋นเต๊อะ มันลำ ลำไปคนตี้คนตาง เฮาก็บ่ฮู้เหมือนกั๋น จะว่าปากเฮาอุตริไปเอง ลิ้นเฮาอุตริไปเองก็บ่ใจ้ ใค่ฮู้ก็ลองคนเดียวเต๊อะ อาตมาก็บ่จ้างจะอู้ อันนี้ คือ อันเนี้ย ช่วงหน้าหนาวเนี่ยมันก็จะลำอย่างเงี้ย ช่วงหน้าหนาวมันก็จะลำอย่างเงี้ย ข้าวหนุกงาอย่างเงี้ย ข้าวหลามอย่างเงี้ย ข้าวจี่อย่างเงี้ย ข้าวจี่ สมัยแต่ก่อนจะเอาข้าวจี่เนี่ย โอ้ คนเฒ่าขางข้าวเย็น คนเฒ่าบ่หื้อข้าวเย็น จะเอาข้าวเย็นจี่บ่หื้อ คนเฒ่าก็ดูขางหื้อลูกหื้อหลานเต๊อะเน่อ เฮาจะจี่ข้าวเย็น เฮาใค่อยากกิ๋นข้าวจี่ก็บ่หื้อเฮาจี่ เออ คนเฒ่าแต่ก่อนขางลูก ขางข้าวจี่เนี่ย หมอนึ่ง หมอนึ่งเป๋นเมือง หมอนึ่งไปได้เมียยอง แล้วไปได้ลูกติดยอง ไปได้ลูกติดเมีย ลูกติดเมียเป๋นยอง จะเอาข้าวเย็นจี่ อี่ป้อ ข้อยจะเอาข้าวฟอดนะ มันบ่ฮู้จักข้าวฟอด ข้าวฟอดบ่าสา มันบ่มี เออ ละอ่อนมันจะเอาข้าวฟอด ข้าวเย็นน่ะ ละอ่อนมันจะเอาข้าวเย็นจี่ ข้าวฟอดบ่าสา มันบ่มี ละอ่อนก็ไห้ง่าง่าง่า เออ แม่มันลุกกาดมาไห้อย่างหน้อย ไห้สักหน้อย อี่ป้อมันเอาข้าวฟอดจี่หื้อข้อย สูยังบ่จี่ก็ฮาบ่ฮู้ มันจะเอาข้าวฟอดฮาบ่ฮู้จัก เออ มันจะเอาข้าวฟอดฮาบ่ฮู้จัก มันมีไหน ก็ข้าวเย็นนั่นน่ะ ในก๋องฮะ ในข้าวก๋องนั่นน่ะ โอ้ย ฮานี่เนาะ เออ กว่าละอ่อนจะได้กิ๋น ก็แม่มันบ่ลุกจากนะ มันได้กิ๋นแล้วบ่เฮ้ย เออ เพราะว่ามันบ่ฮู้กำกั๋นย่ะ มันบ่ฮู้กำกั๋น ก็ไปดีใค่หัวนะ อันเนี้ย ข้าวฟอดหรือว่าข้าวเย็นเนี่ย คนเฒ่าคนแก่ขาง ยิ่งในวัดสมัยก่อนนะ ศรัทธาญาติโยมเจื้อก่อ ล่าต๋ามล่าเนี่ย ข้าววิดข้าวขาด สมัยก่อนพระเณรมันนักย่ะ เฮากุมข้าวบ่ปอกิ๋นน่ะ สมัยก่อน อย่างใด เอาข้าวเย็นเหลือนั่นนะ เอาข้าวเย็นเนี่ยมาตากแห้ง ตากแห้ง แล้วก็เอามายุ่ย เอามายุ่ยนะ ก็บอกว่าก็เอาแก๋นล้อเขาตอก ตอก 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 เอาไปนึ่งกิ๋น เอาไปอุ่นกิ๋นได้อยู่นะ ศรัทธาญาติโยม แต่คนบ่าเดี่ยวเขาจะบ่กิ๋นเนาะ คนบ่าเดี่ยว อ้าว ข้าวหยังฮู้ผีเบา แต่ก่อนเฮาก็ถือว่า โอ้ ได้กิ๋นข้าวอุ่น ข้าวอุ่น ข้าวอุ่น ข้าวแห้งแต๊ๆ ข้าวแห้งแต๊ๆ เอามาต๋ำ สมัยอาตมาเป๋นขะโยมนะ ดู สมัยแต่ก่อนมันเป๋นอี้ กุมข้าวมาแล้วปอกิ๋นน่ะ ก็ไม่ปอกิ๋นก้า คนก็ปอนึ่งละ คนก็ถือว่าขนาดละ ก็ไหนต้องมาหมา ไหนต้องมาเมียว เออ มันบ่ใจ้ก้าคนหรอก หมาหรอ เมียวหรอ หมาก็ปอหมา เมียวก็ปอเมียว อ่ะ ศรัทธาญาติโยมว่ามันจะไปปอหยัง เปื้อแล้วเปื้ออย่า ลาต๋ำลาจะเอาหื้อหมานะ แก๋งผักแก๋งไม้เอาบ่ฮู้ สูนหื้อมันกิ๋นไปอั้นน่ะ มันก็กิ๋น เออ หมาบ่าเดี่ยวนี้โนเวย์สะเวิร์นเวอร์ เออ มันบ่กิ๋น เออ อาจ๋ารย์ อาจ๋ารย์เขาสมัยก่อนอนาถา โอ้ย เรื่องอยู่วัดอยู่วา มันบ่ใจ้มีอะหยังอี้ ศรัทธาญาติโยมเหย หน้าหอมดองก็กิ๋นหอมดอง เออ ข้าวบ่เตื้อวิดเตื้อขาด ลาต๋ำลา เอาข้าวเกรียบกุ้งเนี่ย ศรัทธาญาติโยม ข้าวเกรียบแผ่นเนี่ย เอามาจินมกิ๋นน่ะ แตนขนมปังน่ะ ญาติโยมว่า ข้าวบ่มีอะ อ่ะ ญาติโยม เอาง่ายๆ ข้าวบ่มีอะ เออ เอา ต้องเอาอันน่ะ ข้าวเกรียบอะ ข้าวเกรียบแผ่นน่ะ จิขนมปัง อ่ะ จินมอะ แตนขนมปังอะ ศรัทธาญาติโยมว่า ใผตี้ไหนจะเยียะพ่อง อาตมาผ่านมาแล้ว เออ อ่ะ อย่าอนาถาล้ำเหลือ อ้าว มันจริงๆ อะ อาตมาเจอมาหมดแล้ว ศรัทธาญาติโยม กิ๋นข้าวกับเกลือก็เจอมาแล้ว กิ๋นข้าวกับยำน้ำป๋าก็เจอมาแล้ว เป๋นขะโยมนี่นะ ค่ำมา ลูกบ้านมา เดิ็กมาอยากกิ๋นข้าว อยากเป๋นขะโยม อยากเป๋นขะโยม มีหยังกิ๋นน่ะ ถอกๆ น้ำป๋าน่ะ ซอยพริกเข้าใส่อะ ซอยพริกเข้าใส่อะ ซอยพริกเข้าใส่ สูนยำน้ำป๋านี่นะ น้ำป๋ากากุ้งนี่ เออ ก็รอดต๋ายมาได้อยู่ซะได้ เออ อาตมามันผ่านมานักละ ศรัทธาญาติโยมเหย มันถึงได้มาอู้อย่างอี้ หน้าผักกาดก็ผักกาดแต๊เนอ หน้าเนี่ย หน้าผักกาด จากเห็ดแล้วมาหาผักกาด หน้าผักกาด ผักกาดแต๊ ผักกาดว่า โอ้โห เจ๊าแก๋ง เออ เมื่อแลงเลิกโฮงเฮียนมา ถามตุ๊เจ้า ต้านมีหยังของกิ๋นมีอยู่ก่อ มีก่ะ เออ เดี๋ยวต้านจอผักกาดหื้อกิ๋น เจ๊าแก๋งเมื่อแลงจอ เป๋นขะโยมอะ เออ เจ๊าแก๋งเมื่อแลงจอ เด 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 ตุ๊จะจอผักกาดหื้อกิ๋น ธัมโมสังโฆ เมื่อเจ๊าก็เจอแก๋งอะ ว่าปานปอมีพิเศษ อาหารสำเร็จรูป น้ำพริกน้ำผัก น้ำพริกน้ำผัก เอาผักกาดลวกเข้ากับ ก็ผัก น้ำพริกน้ำผักมาจากไหน ผักกาด แล้วผักกาดลวกมาจากไหน ก็ผักกาด มันไปตางใดล่ะ ศรัทธาญาติโยม หน้านี้นะ และถ้าอู้เถิงหน้านี้มันก็ล้ำนะ หน้านี้มันก็ล้ำ ถ้าป๊นยามหนาวไปแล้วก็บ่ล้ำละ ผักกาดจอนี่ หน้านี้ล้ำ อย่า มันก็ไปแหม อย่างนึ่ง สมัยแต่ก่อนมัน โอ้ ของกิ๋นของด้อยมันก็กั้น พระเณรมันก็นัก นั่งกิ๋นข้าวสะแกงข้างอะ จะนั่งซื่อใส่กั๋นบ่มีอะ มันกีดวงขันเข้าอะ ข้าน้อยวง ขะโยมวงเนี่ย โอ้ นั่งตกวงกั๋นกิ๋นข้าว นั่งสะแกงข้าง อ่ะ นั่งดีๆ ปดสะแกงข้าง ลาดต๋าลาเอี่ยวปอฮ้อน ว้าว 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 เจ็บเอี่ยวบ่ดงเตี้ยง นั่งสะแกงข้าง นั่งสะแกงข้างอะ ศรัทธาญาติโยมว่ามัน โธ่ มันมอกดายอีกอะ เจ็บเอี่ยวนี่จะปอว่า เออ เพราะว่าเณรหลาย พระน้อยหลาย ตุ๊เจ้า ขะโยม ตุ๊เจ้านะ เปิ้นก็ไปกิ๋นวงเปิ้นปู๊น ไปฉันวงเปิ้นปู๊น ตุ๊เจ้าก็ไปนั่งฉันวงเปิ้นปู๊น ส่วนนั้นก็เณร เณรละเข้ามาหาขะโยมเนี่ย ปัดทะ สมัยก่อนว่าขะโยมกิ๋นข้าวก้นบาตร มันกิ๋นก้นบาตรแต๊ละ มันก้นบ่จ้างจะก้นแต๊ละ เออ บ่ได้กิ๋นอิ่มกิ๋นเต๋มหยัง แต่ก็ใค่ฝักใฝ่เฮียนหนังสือ ใค่ฝักใฝ่ก๋านเฮียน ก็เลยจ๋ำเป๋นต้องอยู่วัดนั้นนะ เฮียนหนังสือไป แจ้งมา เอาตักน้ำไว้อะเน่อ ค่ำมา เลิกโฮงเฮียนมาปิ่นโตก๋องขะลึ้ม เออ เลิกมาปิ่นโตก๋องขะลึ้มทื่อๆ ถ้วยก๋องขะลึ้มทื่อๆ ขะโยมจ้วยกั๋นทั้งนั้น ขะโยมแล้ว เอาปิ่นโตไปแจกเน่อ บ่า เอาปิ่นโตไปแจกไป ไล่เอาปิ่นโตไปแจก ตั้งแต่นี้ไปแล้วนะ ไปแล้ว แต่ก่อนเลิกโฮงเฮียน 3 โมงได้หรอ มันจะได้เลิก 4 โมงหรอ แต่ก่อนสมัยอาตมาเขาน้อยๆ เลิกโฮงเฮียน 3 โมงได้นะ 3 โมงนิ่งๆ นิ่งๆ เลิกโฮงเฮียนละ ปกติละกังนิ่งๆ นิ่งๆ เลิกโฮงเฮียนแล้วบ่ โสดเข้าวัด ล้างถ้วยล้างถาดแล้วใส่ขาปิ่นโตแล้วหาบกั๋นไป เอาไม้กานน่ะ เอาไม้กานสอด สอด สอด หาบกับหมอนึ่งติ้วหัว หมอนึ่งติ้วต๊าย หาบกั๋นไป เออ หาบไปแจกต๋ามบ้าน ต๋ามบ้าน แต่ว่าเผื่อแล้วเผื่ออย่าค่ำปอดี ค่ำมาเตื้อแว่อาบน้ำบ้าน กิ๋นข้าวบ้านเนี่ยหน่อย ปิ๊กมา เออ สมัยแต่ก่อนมันก็มีหยัง บ้านจองเฮาก็ไฟฟ้าก็มีเตื้อ โอ้ กั๋วก็กั๋ว เปิ้นต๋ามกรมเมียงมอง เมียงมอง มาเถิงตี้ตี๋นวัด มาเถิงตี้ปากตางจะเข้าวัดแล้วก็โล่นกั๋นนะกะ เออ มันเป๋นก้าป่าแพ่งป่าหยังโลดแต่ก่อน โล่นกั๋น เออ มันก็ม่วนอย่างนึ่งนะ เออ หั้น ใบอู้ขี้เก่าไปเหีย ปอตกปอเตี้ยงว่าจะเอาคตินั้นมาแหมเนาะ อันนี้สมัยแต่ก่อนเปิ้นว่าอย่างอี้ ตะกี้อู้เรื่องข้าวเนาะ แล้วก็นั่งกาคันได นั่งกาคันได คนแต่ก่อนจะไปนั่งกาคันไดอะ ละอ่อนมันก็ใค่นั่ง เปิ้นเลยว่า เออ ตางผีเข้าตางผีออก เออ ระวังผีจะเข้าจะออกต้านนี้นะ ก็คือเป๋นอุบายว่าเวลาไปโจรใส่กั๋นมันจะตก ไปโจรใส่กั๋นมันจะตก เปิ้นก็เลยบอกว่า เออ ไปตางผีเข้าผีออกเน่อ ตางคันไดนี่นะ จะไปกา นั่งกาหัวคันได เปิ้นนั่งกาซี่คันได เปิ้นจะนั่ง เปิ้นจะลุกจะหยัง มันลงมามันจะโจรใส่กั๋น เปิ้นจึงบ่หื้อใผไปนั่ง โอ้ อาจ๋ารย์ไปยังอั้นกา เออ มันอั้นแหละ เปิ้นจึงห้ามว่าจะไปกาคันได แถมอย่างนึ่งกิ๋นน้ำ กิ๋นน้ำมันจั้งลู่จอกลู่น้ำบวยกั๋น กิ๋นน้ำกิ๋นข้าวแล้วจะไปลุกพร้อมกั๋น เวลากิ๋นข้าวแล้วห้ามลุกกิ๋นน้ำพร้อมกั๋น มันได้ผิดกั๋น เตื้อป้อก็จะกิ๋นน้ำ ป้อก็จะเอาน้ำบวย ลูกก็จะเอาน้ำบวย เถียงกั๋น อยากกิ๋นน้ำ หมอนึ่งก็เผ็ด หมอนึ่งก็ก้างขำคอ เออ เปิ้นจึงห้ามว่า ป้อแม่จึงสั่งว่าจะไปลุก ใผกิ๋นก่อนก็หื้อลุกก่อน เออ ไปกิ๋นน้ำก่อน หมู่ตี้อยู่ต้องรอ รอ รอคนนั้นกิ๋นน้ำหื้ออิ่มก่อน จะไปลุกพร้อมกั๋น อีกอย่างนึ่ง เปิ้นสร้างระเบียบวินัยในตั๋ว คนแต่ก่อนเนาะ เปิ้นเรียกว่าสร้างระเบียบวินัย บ่ดีลุกขึ้นพร้อมกั๋นไปกิ๋นน้ำ มันจะไปออกั๋นในฮ้านน้ำ ไปออกั๋นตี้น้ำหม้อ มันจั่งได้ผิดได้เถียงกั๋น ฉะนั้นเปิ้นจึงมีระเบียบวินัย ลัก เปิ้นลักลึกๆ เลยนะ คนเฒ่าแต่ก่อน ใผอิ่มแล้วก็หื้อ หมู่ตี้อิ่ม หมู่ตี้อิ่มก็ต้องรอก่อน รอหมอนั้นไปกิ๋นน้ำก่อน จะไปลุกพร้อมกั๋น จะไปลุกพร้อมกั๋น คือเปิ้นออกอุบายเป๋นระเบียบวินัย สร้างระเบียบวินัยจะดีอะ หื้อลุกเรียงลำดับกั๋นไป ใผอิ่มก่อนก็หื้อลุกไปก่อน ทีหลังก็ตวยคิวไป ตวยคิวกั๋นไป จะไปลุกพรึบพร้อมกั๋นบ่ได้ มันจั่งได้ผิดได้เถียงกั๋น คนป้อแม่เฮาก็สร้างระเบียบวินัยหื้อกับลูกกับเต้า นี่ อันเนี้ย คนเมืองล้านนาเฮามันจึงจ๋ำไว้ แต่คนบ่าเดี่ยวนี้บ่ฮู้ คนบ่าเดี่ยวนี้บอกว่า กิ๋นน้ำขวด บ่ใจ้ไปกิ๋นของใผ มันก็เลยมีระเบียบวินัยอะ คนบ่าเดี่ยว น้ำใผน้ำมันโว้ย คนแต่ก่อนนี้ต้องกิ๋นน้ำบวยเดียว น้ำหม้อเดียวกั๋น น้ำบวยเดียวกั๋น มันจะได้ฮู้กั๋น มันจะได้ผิดกั๋น แต่คนแต่ก่อน คนบ่าเดี่ยวนี้มันไปอย่าง คนบ่าเดี่ยวนี้ได้น้ำขวดใผขวดมัน ใผกิ๋นแล้วอิ่มแล้วก็จ้างหัวใผเต๊อะ เนี่ย คนบ่าเดี่ยวอี้ พอเขากิ๋นข้าวอิ่มก็ลึ่งลั่ง ลึ่งลั่ง ลึ่งลั่ง มันบ่มีระเบียบวินัย สมัยก่อนป้อแม่เฮาเนี่ยสร้างระเบียบวินัย เฮาบ่ต้องไปฝึกตี้ครู บ่ต้องไปฝึกตี้ทหาร บ่ต้องไปฝึกอะหยังอะ ป้อแม่เฮาเนี่ยฝึกหื้อเฮาแล้ว แต่เฮาบ่เข้าใจ๋บ่าใด หาว่าเปิ้นย่อย หาว่าป้อแม่เนี่ยย่อย อย่าสมัยเฮาบ่เข้าใจ๋ไง อุ้ย ป้อแม่มาย่อย เปิ้นจะกิ๋น จริงเปิ้นเป๋นผู้สร้างระเบียบวินัยเนี่ย วินัย ระเบียบ กฎระเบียบ ระบบระเบียบ ป้อแม่เนี่ยวางหื้อหมด เฮาบ่เข้าใจ๋แค่นั้นเอง แต่เฮาไปฝึกทหาร พอได้ไปฝึก ไปอยู่กับโฮงฮ่ำโฮงเฮียน พอได้ไปอยู่กับโฮงฮ่ำโฮงเฮียนก็ดี พอได้ไปอยู่ ไปเป๋นทหงทหารก็ดี ไปโดนเปิ้นฝึก โอ้ เฮาได้ฝึกระเบียบวินัยจากโฮงเฮียน จากทหารไว้อะ ความจริงเนี่ย ป้อแม่เฮาเนี่ยแหละสอนระเบียบวินัยหื้อเฮาเป๋นคนแรก ก่อนตี้เฮาจะมาอยู่วัดอยู่วา ก่อนตี้เฮาจะมาอยู่โฮงฮ่ำโฮงเฮียน ก่อนตี้เฮาจะมาจบ ตี้เฮาจะไปเป๋นทหงทหาร ป้อแม่เฮาสอนวินัยหื้อหมด แต่เฮาบ่ฮู้ แต่เฮาบ่ฮู้ เฮาบ่ฮู้ว่าป้อแม่เฮาสอนระเบียบวินัยหื้อ เฮาบ่ฮู้ ต่อเมื่อเฮาบ่ฮู้แล้วเฮาก็กึ๊ดว่า ระเบียบวินัยนี่เฮาได้มาจากเป๋นพระเป๋นเณร เฮาได้มาจากโฮงเฮียน เฮาได้มาจากทหาร มันใจ้ ป้อแม่เฮาสอนไว้แล้ว แต่เฮาบ่ฮู้ คือเปิ้นบ่ใจ้บอกหรอก ป้อแม่เฮาบ่ใจ้บอกว่า อันนี้ป้อสอนระเบียบวินัยหื้อคิง เปิ้นบ่ใจ้ว่า เปิ้นว่า เปิ้นบอกคือไป แต่เฮาจะบ่เข้าใจ๋ แล้วเปื้อเฮาจะฮู้ เฮาปอใหญ่แล้วอะ ความจริงระเบียบวินัยแต่นะ ป้อแม่เฮาวางไว้เลยอะ ก่อนจะเข้านอน ล้างตี๋นเนี่ยเน่อ ล้างตี๋นหื้อสะอาดสะอ้าน เนี่ย ป้อแม่เฮาวางระเบียบวินัยหื้อหมด เฮาบ่เข้าใจ๋ สมัยเฮาเป๋นวัยรุ่นก็คือว่าป้อแม่เนี่ยย่อย คลุมถุงชน ป้อแม่เนี่ยย่อย ความจริงเปิ้นวางระเบียบวินัยหื้อเป๋นอย่างแล้ว เฮาบ่ฮู้ ต้าน อันนี้ คือ ป้อแม่เฮาสอนเอาไว้ ข่าจ๋ำ ข่าจ๋ำ เปิ้นเอาตี๋ละอ่อน จ๋ำไว้นะ มึงจ๋ำนะ จ๋ำเน่อ ข่าจ๋ำ ไม้หลาบ ไม้หลาบก็คือไม้ด้ามเข้านะ ละอ่อนดื้อ ยอกขึ้นมาเนี่ยกำหลาบ เออ ลาบเน่อ ลาบนะ หญ้าขัด หญ้าขัด ละอ่อนขัดคอ ละอ่อนงอแง อู้บ่ฮู้เรื่อง อยู่ไหนแง่ แง่ แง่ เออ ไห้บ่ฮู้สาเหตุ อันเนี้ย เปิ้นว่ามันขัดคอ ขัดคอกั๋น หลกหญ้าขัดหวดเนี่ยกำ เออ จะไปขัด ละอ่อนสะโพด ละอ่อนแต่ก่อนมันกั๋วลูก เออ อู้บ่ฮู้เรื่อง หลกหญ้าขัดโพดโล่นละ มันเถิงดักปิ้งอะ หลกหญ้าขัดโพด นะ นะ เออ ขัดคอกะ บ่าเดี่ยวเปิ้น บ่าเดี่ยวถ้าไปอู้ละอ่อนขัดคอ เขาก็บ่ฮู้เรื่อง ละอ่อนงอแง ละอ่อนงอแง งอแงหยังบ่ฮู้อะ เออ บ่าเดี่ยวนี้เอาขนมหื้อเหีย เอาโทรศัพท์หื้อเหีย เอาอย่างอแงนะลูกเหีย เออ สมัยแต่ก่อน ขัดคอบ่ หลกหญ้าขัดโพด บางคนมันตึงกั๋วแล้วมันตึงบ่ไห้ สามารถหลกหญ้าขัดออกมาโพดแห ขัดคอกะ แล้วบ่าเดี่ยวนี้หญ้าขัดมันมีไหนอาจ๋ารย์ มันต๋ายไปหมด หญ้าขัดมนขัดมอน หญ้าขัดนี่นะ มันมีละ แต่ก่อนนี่มีปะเลอะปะเต๋อหญ้าขัด ในวัดในวาปุ๊กซุกปักซัก ในบ้านในจองปุ๊กซุกปักซักเหีย เอาไว้แป๋งไม้กวาด เอาตากแห้ง เอาไว้แป๋งไม้กวาด เออ อันเนี้ย บ่าเดี่ยวมันมีละ หญ้าขัดมันก็มีละ หญ้าขัดมน หญ้าขัดมอนน่ะ เออ เนี่ย หญ้าขัดนี่ก็ว่าเฆี่ยนละอ่อน ละอ่อนขี้ขัดคอ ละอ่อนขี้งอแง งอแงกะ เออ ขัดคอกะ หลกโพด มันตึงเปิดละ มันตึงดักปิ้ง ละอ่อนบ่าเดี่ยวนี่เฮาหลกหญ้าขัดมาเปี้ยเขา เขาก็ใค่หัวอย่างนี้ หลกหญ้าขัดมาหยัง ก่อนมันบ่ได้โดนลูก แต่ก่อนละอ่อนขัดคอมันโดนเหีย แส้สองแส้มันหลาบแล้วนี่ เออ มันเป๋นอย่างอี้ มันเป๋นอย่างอี้ สมัยแต่ก่อนเปิ้นไปเอา เปิ้นไปเอาอะหยังมาหื้อละอ่อนกิ๋น เอาอ้อผญาเนี่ย เอาน้ำอ้อเนี่ย เอาน้ำอ้อผญาตี้จ้างซอเปิ้นกิ๋นนะ เอามาหื้อละอ่อน เปิ้นว่าหยัง สมองมันจะได้ดีเหมือนจ้างซอ สมองจะได้ดีเหมือนนักร้อง เปิ้นไปเอาน้ำอ้อผญา เอาน้ำอ้อ เอาน้ำจากก้นสวย เปิ้นไปเอาสวย ขอสวยจ้างซอมาตัด แล้วเอาน้ำเข้าตวง เอาถอกน้ำเข้า มันลงก้นสวยนะ มันลงใส่แก้ว เอาน้ำมาหื้อละอ่อนกิ๋น เพราะว่าสมองละอ่อนจะดี นั่น มาหยังนำละ อ้าว ชั่วโมงแรกอาตมาหมดเวลาก่อนเน่อ แต่อาตมาก็เผื่อใจ๋ไว้ อาตมาจะลาก่อน แต่ถ้าหากว่าเวลา เรียกว่าหยังก่อ สัญญาณตางลำปางเปิ้นมา อาตมาก็จะถวายเวลาหื้อเปิ้นเลย แต่ถ้าว่าสัญญาณเปิ้นบ่มา อาตมาก็จะมาปะกับศรัทธาญาติโยม อาตมาลาทีไม่ใช่ลาก่อน ถ้าหากมีบุญก็คงย้อนกลับมา เอาเนาะ อาตมาลาศรัทธาญาติโยมไปก่อน ขอศรัทธาญาติโยมอยู่ดีมีสุขกั๋นเน่อ อายุ วัณโณ สุขัง พลัง ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทีย ยบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวาย วันนี้แบบคือตุ๊ลำปางเปิ้นบ่ว่างเนาะ เปิ้นจะได้เอาสามเณรลักษณ์ลวดจัดรายก๋าน 4 โมงนี้ไปเถิง 5 โมงเลยนะครับ ต้านมหาโทรมาบอกเฮ้อผมไปแล้วบ่าเดี่ยวนะครับ ขึ้นตังใดได้ยินผมบอกนี่ก็ดี ขึ้น 104 นี่ก็ดี ขึ้นตังห้วยตงสักก็ดีเนาะ ได้เอาสามเณรลักษณ์ตอบ กับเดี๋ยวผมจบดอกบัวนี่ผมจะเอาเพลงวันพระจ่าเวรเขาเปิด ถ้าเพลงดอกวันพระจ่าเวรเขาจบ ผมจะได้เอาเณรลักษณ์จัดรายก๋านต่อไปแล้วครับ ต้านมหาโทรมาบอกแล้วบ่าเดี่ยวนะครับ จัดต่อไปได้เลยนะครับ ถ้าเพลง กับเดี๋ยวผมจะโทรบอกเด้อ สามเณรลักษณ์เด้อ จบเพลงวันพระจ่าเวรเนาะ ครับ ครับ จะเปิดเพลงก่อนนะครับ ขอบคุณครับ ชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอากา เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ก็เดี๋ยวลองติดต่อสายพ่วงครูบาลักษณ์ นิมนต์ครูบาลักษณ์ต่อได้เลยครับผม มาแถมแล้วเน่อ มาแถมแล้วเน่อ มาแถมแล้ว ศรัทธาญาติโยมเหย ปะช่วงตี้สองแถมแล้ว ไปฟังใก้กั๋นเต๊อะเน่อ นะ เยียะใดมัน อาตมาก็ว่าจะป๊นแล้วนะ ครูบาอาจ๋ารย์เปิ้นบ่มาแถมแล้ว เมื่อเปิ้นบ่มาก็จ๋ำเป๋นเฮาแหมละกะ นึ่งเฮา สองเฮา บ่เท่าเนาะ นึ่งเฮาก็สองเฮา สามเฮาก็สี่เฮา ศรัทธาญาติโยมเหย เนี่ย หนีไม่พ้น อันเนี้ยหนีไม่พ้นจริงๆ บ่ป๊นบ่เท่าเนาะ เนี่ย ศรัทธาญาติโยมเหย อ่ะ สารธรรมยามบ่ายยามแลงช่วงตี้สอง ปะกั๋นแถมแล้วเน่อ วันนี้ก็มาแตนครูบาอาจ๋ารย์ ลวดไปแต่งงานวันตี้ 11 คือกำนะครับ ครูบาอาจ๋ารย์ตังลำปาง ครูบาอาจ๋ารย์ตังลำปาง งานวันตี้ 11 เปิ้นจะแข่งก๋องหลวงโตยอีก กำเดียวเจเจเหย จะไปแซงมา มันกำเดียวก่อน ครับ เฮาต้องเบรกนะ ศรัทธาญาติโยมเหย เฮาบ่เบรก มันจะโซนเฮาติ๊กๆ แล้วเฮาอู้ตังหน้ามันไปบ่ได้ ครับ วันตี้ 11 ถ้าเฮาจะมาร่วมงานโตย กำเดียว เปิ้นจะแข่งก๋องหลวงโตยครับ เปิ้นจะแข่งบอกฟอยโตยเมื่อคืน เนี่ย มันมาหาอู้บ่ฮู้อะ เปิ้นบอกว่ากำเดียวอะ เนาะ ศรัทธาญาติโยมเหย เวลานี้ก็ อ่ะ ลวดประกาศงาน ก็งานอาตมาเน่อ 5 6 7 5 6 7 ธันวาเน่อ ศรัทธาญาติโยม แต่วันตี้ 7 นะก็แล้วตึก 11 โมงแต๊นะ บ่มีหยังแล้วนะ แต่ว่าวันตี้ไฮไลท์มันจะมีวันตี้ 6 ไฮไลท์อาตมาจะมีวันตี้ 6 เน่อ วันตี้ 5 นั่นก็เป๋นวันลองไฟ บ่าดใดวันตี้ 6 เปิ้นจะแห่ธรรมาสน์หลวง แห่ธรรมาสน์หลวง จากวัดพระธาตุสะหลีจอมตอง กันทีว่าจะมาตี้จุกั๋นตี้ร้านปทุมทิพย์ ปรากฏว่าศรัทธาญาติโยมเปิ้นก็ว่าเอาไก๋แถมหน่อย ก็ไปเหนือบ้านปู้นเน่อ ร้านเกษตรเซ็นเตอร์ หลังจากตี้เฮาลุกจากก๋านงัวมาขึ้นหัวบ้านหลังแรกนั่นน่ะ ร้านเบสเกษตรเซ็นเตอร์ ร้านเบสเกษตรเซ็นเตอร์หั้น ไปบรรจุตี้หั้นก็ลวดแห่กั๋นเข้ามา โอ้ กว่าตี้จะเข้ามาได้ก็ป้วนเน่อ 5 โมง 6 โมงกว่ากำฮู้นะ ศรัทธาญาติโยม ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ แล้วก็วันตี้ 11 ธันวาคม นี่ก็ลวดไปหื้อเจเจแล้วใจ๋เหีย วันตี้ 11 ธันวาคมก็เป๋นงาน เปิ้นฮ้องว่าเป๋นงานประเพณีประจ๋ำปี๋ของวัดป่าตังเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดของท่านอาจ๋ารย์ วัดของท่านบิ๊กบอสเฮา ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะจัดงานสวดอิติปิโส 108 วันตี้ 11 แล้วก็เปิ้นจะมีสืบจะมีงานประเพณี เรียกว่างานประเพณีประจ๋ำปี๋ของวัดป่าตังเจริญ ก็คือก๋านสวดอิติปิโส 108 จบ แล้วปี๋นี้เปิ้นมีไฮไลท์อย่างเปิ้นจะแข่งก๋องหลวง เปิ้นจะแข่งก๋องหลวง ราะเปิ้นซ้อมก๋องกั๋นตึงวันตึงวันนะ ทุง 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 เนี่ย เปิ้นแข่งก๋องหลวงกั๋นเนาะ ทุง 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 ตี้คิดจะก๋องกั๋นแข่งเปิ้น ฮอดวันนั้นจะมีก๋านแข่งก๋องหลวงกั๋น โอ้ ม่วนแน่ ม่วนแน่เน่อ เปิ้นจะแข่งก๋องกั๋น ศรัทธาญาติโยม ใผหุมก๋อง หรือว่าใผมีก๋อง วัดใดมีก๋อง เอาไปฮ่วมเน่อ วัดใดมีก๋อง เอาไปฮ่วมเปิ้น วัดใดมีก๋อง เอาไปแข่งได้ จะแข่งอย่างใดนั้น กติกาอย่างใดนั้น ไปติดต่อตุ๊ปี้ต้อมเน่อ ตุ๊ปี้ต้อมรองเจ้าอาวาสวัดป่ากลางเจริญ กติกาอย่างต่างๆ ไปถามตุ๊ปี้ต้อมปู้นเน่อ บ่ต้องโทรหาอาตมา ถ้าโทรหาอาตมา อาตมาบ่ฮู้เรื่องกติกาต่างๆ ไปโทรถามตุ๊ปี้ต้อม ติดต่อตุ๊ปี้ต้อมเน่อ ตุ๊ปี้ต้อมรองเจ้าอาวาสวัดป่ากลางเจริญเนาะ ตุ๊ปี้ต้อมจะบอกคือว่า กติกาอย่างใด ก้าจักลากอย่างใด แข่งได้รางวัลอย่างใด ไปติดต่อตุ๊ปี้ต้อมมาเน่อ ตั้งแต่บัดนี้จ๋นเถิงวันตี้ 11 วันแข่งก๋อง แล้วเปิ้นจะมีแข่งบ่งไฟตวย โอ้โห เอาปี๋นี้อลังก๋านงานสร้าง แต่ปี๋นี้เนาะ วัดป่ากลางเจริญนะ อลังก๋านงานสร้างบ่ นะ อลังก๋านงานสร้างบ่ ได้ ปี๋นี้ เปิ้นจะจัดงาน แต่เป๋นงานของเปิ้น ไม่มีงานรื่นเริงนะ ไม่มีดนตรี ไม่มีอะไร จะมีก็แข่งก๋องเหีย เป๋นวัฒนธรรม เหมือนวัดอาตมานะ วัดอาตมาจะมีซอเหีย เป๋นวัฒนธรรม นอกนั้นก็ เปิ้นมาเบรก เปิ้นบ่หื้อมี เปิ้นงด งดไปก่อน ปี๋นี้ก็คงงดกั๋นไปหมด ก็บ่จ้างเยียะใด มันเป๋น เปิ้นว่าคำสั่งเจ้า คำสั่งเจ้านี่มันตกน้ำบ่ไหล ตกไฟบ่ไหม้ คำสั่งเจ้า เจ้าห้ามแล้ว อย่าได้ฝืน คำสั่งเจ้าเปิ้นห้ามแล้ว บางคนจะฝืนอยู่ เปิ้นต๋ายในต๋ายเบ้า ถ้าอยากจะเป๋นโต้ษก็เอาแหละ เดี๋ยวจะหาว่าไม่เตือน เปิ้นจัดได้ เปิ้นจัด แต่เปิ้นมีก้าฮ้อง แต่เปิ้นบ่มีเต้น เปิ้นมีก้าฮ้องเพลงบ่ได้ เต้าตี้ไปสอบถามเขา เปิ้นบ่ใจ้มีอะหยังนักหนา มีก้าคนฮ้องเพลงเต้าอั้นนะ เนี่ยศรัทธาญาติโยมสาธุชนตังหลาย นี่เฮาก็แจ้งกั๋นมาเนาะ ถ้ามีแผ่นสปอต หรือว่ามีงานตี้เป๋นบริก๋าร ถ้าว่างานบริก๋ารมี อาตมาก็จะประชาสัมพันธ์ไป ก็ศรัทธาญาติโยมเนาะ ตะกี้ก็อู้กั๋นเถิงศิลปะ อู้กั๋นเถิงเรื่องของกลอุบายของคนเหนือล้านนาเฮาเนี่ย มันแยบยล มันแยบยลเข้าไป แล้วก็เปิ้นมีอะหยังแหม คนสมัยแต่ก่อนนี่เปิ้นจะบอกอุบายหื้อลูกหื้อหลาน จุดนั้นบ่ดีไปเน่อ จุดนั้นบ่ดีไปเน่อ อี้นะ สมัยแต่ก่อนเปิ้นมีแบบปู้นนะ วันใดควรเอาเข้าออกหลอง วันใดบ่ควรเอาเข้าออกหลอง โด ถ้าวันใดตี้เปิ้นว่าเป๋นวันบ่ควรเอาเข้าออกหลอง บ่ควรเอาเข้าออกเสวียน ก็คนเฮาจะไปฝืน นี่อย่างต้านอาจ๋ารย์ถ้าไปฝืน เปิ้นว่าวันใดตี้เปิ้นบ่ดีจกข้าว แล้วเฮาไปจกข้าวออกไปสี มันบ่ปอกิ๋น มันเป๋นแก็บเป๋นหัวเปียนไปเหียหมด มันบ่เป๋นเม็ดข้าวสารตี้จะหื้อเฮา จะหื้อคนได้กิ๋น มันจะเป๋นไปได้หวาอาจ๋ารย์ ก็เปิ้นถือกั๋นมาอย่างอั้น เฮาก็บ่ลบหลู่ แต่คนแต่ก่อนนี่เปิ้นแป๋งไม้ไว้ ไม้ลักษณะของไม้นะมีสี่เหลี่ยม มี 15 หู มี 15 หู เฮานับเหมือนฮูขุยเนี่ย มี 15 หู 1 ค่ำดีจก 2 ค่ำบ่ดีจก 1 ค่ำดีจก 2 ค่ำบ่ดีจก 3 ค่ำดีจก 4 ค่ำบ่ดีจก จกนี่หมายถึงจกเข้าออก ออกเสวียนนะ ตี้จะเอาเข้าไปสีนะ พอเปิ้นจะนับกั๋นไว้ เอ วันนี้บ่ดีจกเข้า เปิ้นก็บ่เอาไปสี เวลาเอาไปสี ถ้าเอาไปสีมันจะเกิดอะหยังขึ้น เปิ้นว่ามันจะบ่ได้สาร มันจะบ่ได้สาร แล้วเอามามันบ่ปอกิ๋น เออ คนโบราณเปิ้นว่าไว้ เปิ้นวางหมาก เปิ้นบอกหื้อลูกหื้อหลานไว้ คนแต่ก่อนถึงแม้ว่าบ่ได้เฮียนหนังสือ คนแต่ก่อนถึงแม้ว่าเปิ้นบ่ได้เฮียนหนังสือ แต่ศาสตร์ในตั๋วของเปิ้นน่ะ ตี้เปิ้นได้สืบทอดจากป้อแม่เปิ้นน่ะ มีเป๋อเลอะเป๋อเต๋อ เออ เปิ้นบอกกับลูกกับเต้า บอกกับลูกกับหลาน ว่าเข้าเนี่ย วันนี้จะดีเอาออกก่อ วันนี้บ่ดีเอาออก ถ้าวันตี้ไปตัดวันบ่ดีเอาออก มันจะบ่ปอกิ๋น คนแต่ก่อนเปิ้นเลยออกอุบายว่าผีเอาไปกิ๋นเนี่ย เฮาบ่ได้กิ๋น คือว่ามันจะบ่เป๋นเม็ดสาร มันจะเป๋นข้าวเปียน จะเป๋นแกบไปเหีย มันจะเป๋นแกบ มันจะเป๋นข้าวเปียนไปเหีย มันจะแตก จะหักไปเหีย มันบ่ได้กิ๋น มันบ่ได้เม็ดสาร ฉะนั้นก็วิธีก๋านต่างๆ นะ เปิ้นก็เลยบอกว่า เอาตี้วันตี้จะดีจกเข้าออกหลองนั้น วันตี้บ่ดีจกเข้าออกหลองนั้น ก็จะไปจก เออ บางคนนี่ โอ้ เออ วันไหนเอาออกก็เหมือนกั๋นนั่นนะ เออ เออ เปื้อแล้วเปื้ออย่า วันตี้เปิ้นห้ามเอา วันตี้เปิ้นห้ามจกเข้าออกเสวียนน่ะ ไปจกเข้าออกเสวียนมาสี เอามาต๋ำ เออ มันบ่ได้เม็ดเต้าตี้ควร มันบ่เป๋นสารเต้าตี้ควร มันก๋ายเป๋นบะโลโตเตไปเหีย เมื่อมันเป๋นบะโลโตเต เออ หาเหลือกำเปิ้นหอก เปิ้นบอกแล้ว เนี่ย ศรัทธาญาติโยม อันเนี้ยเปิ้นบอกว่า เปิ้นบอกว่า หื้อฟังกั๋นไว้พ่อง บางคนนี่บอกว่า โอ้ เป๋นคนหัวดื้อหัวรั้น บางคนบอก โอ้ มันไม่อย่าง เออ เข้าเม็ดทำใจ้หัวป้อมันมาใจ๊ลูก นั่น โคตร บ่าเตื้อนะ เอาลามไปเนี่ย จะเอาป้อมันมาสีลูก มันบ่ใจ้ ด้วยความปรารถนาดีนั่นแหละ ถึงได้บอกหื้อกั๋น ถ้าบ่ปรารถนาดีต่อญาติโยมน่ะ อาตมาก็บ่บอกหรอก แต่สมัยบ่าเดี่ยวเป๋นข้าวซื้อนะ ข้าวนานี่บ่ใค่มีละ ข้าวซื้อ บ่าเดี่ยวซื้ออย่างเดียว เติงวันติ๊ดกา เติงวันหยังกาก็ไปเอาข้าวมา เติงวันอาทิตย์กา เติงวันหยังกา ตี้บ่าเดี่ยวไปฮูดเอาข้าวมา มีใบบัตรประชารัฐ มีบัตรอะหยังต่างๆ อะหยังฮู้เขา ไปฮูดเอาข้าวมา บ่ฮูดเอาก็เปิ้นจะเอา เออ บ่ไปเอาก็เปิ้นจะเอา ก็จ๋ำเป๋นได้เอา วันไหนดีบ่ดีบ่ฮู้ ไปฮูดข้าวมาไว้ กั๋วกั้นข้าว สมัยแต่ก่อนนี่เฮาถือกั๋นอย่างอี้ เวลาเอาข้าวใหม่นี่ เวลาเอาข้าวใหม่นี่นะ เปิ้นจะเอาข้าวใหม่มาใส่หลอง เปิ้นเอาคนตี้เกิดปี๋งูก่อลูก คนใดเกิดปี๋งู บ่ว่าปี๋งูใหญ่งูน้อย เปิ้นเอาไป เอาเป๋นคนเทข้าวลงเสวียน นั่น เปิ้นว่าข้าวจั้งบ่หาย เปรียบเหมือนปี๋งู เปรียบเหมือนงูเฝ้าข้าว มันเป๋นความเจื้อของคนแต่ก่อนนะ เปิ้นเอาละอ่อนเข้าไปนั่ง เปิ้นเอาละอ่อนก็ดี คนใหญ่ก็ดี ตี้เกิดปี๋งูนะ เอามาอยู่เสวียน ถ้าถอกเข้าในเสวียน ถ้าถอกเข้าลงหลอง ถอกเข้าลงเสวียน เปิ้นว่ามันเหมือนงูฮักษาข้าว ข้าวจะอยู่ได้เมิน ข้าวจะปอกิ๋นนัก ถ้าเอาปี๋อื่น ข้าวจะบ่ปอกิ๋น นั่น คนแต่ก่อนเปิ้นถือกั๋นอย่างอี้ มันจะเป๋นอย่างอี้ได้ก่ออาจ๋ารย์ เอาสมัยก่อน ป้ออุ๊ยแม่หม่อนกับอาตมาเนี่ย เปิ้นถือไว้ แล้วก็เปิ้นเลี้ยงเจ้าตี้หลองข้าว มีแต๊ก่ออาจ๋ารย์ เปิ้นเลี้ยงเจ้าตี้หลองข้าวมี สมัยแต่ก่อนถ้าจะตี๋ข้าว จะเอาข้าวขึ้นเล้าขึ้นหลอง เปิ้นมีก๋านบวงสรวง คล้ายๆ ว่าบวงสรวงอะ ก็คือเลี้ยงเจ้าตี้ เลี้ยงผีหลองข้าว เปิ้นว่าเลี้ยงผีหลองข้าว คนแต่ก่อนนี่กว่าเปิ้นจะได้กิ๋นข้าวแต่ละเม็ดเนี่ย มันใจ๊กรรมวิธีของยากขนาด ศรัทธาญาติโยม อย่างเฮาไถนาแม่นก่อ ไถนาแล้วก็ต้องมีก๋านสู่ขวัญควาย สู่ขวัญงัว สู่ขวัญควาย สุมามัน คนบ่าเดี่ยวบอกสุมาทำไม เถิงเวลาก็ขายหื้อเขาลาบโจ๊ดเหีย เถิงเวลาขายหื้อเขาลาบ คนแต่ก่อนฮู้กุนเปิ้นนะ โอ้ ฮู้กุนงัวกุนควาย มีก๋านสู่ขวัญมัดมือ เอาเขามานับเป๋นมือ เอาเขาควายนะ เขาควายนับเป๋นมือมัน เอามัดมือควาย มัดมือเบื้องซ้ายขวัญมา กูก็ขอสุมาอภัยตี้กูได้ด่าได้ตี๋มึงเน่อ มึงจะไปถือโต้ษโกรธเคือง เอาน้ำส้มป่อยเข้าพระผายหัวมันเหีย ลูบหัวหดหัวมัน สุมมอกสุมามัน ก๋านไถ แอก แอกอ้อมแอกใหญ่ แอกอ้อมแอกใหญ่ ก๋านไถต่างๆ เปิ้นเก็บไว้ ก่อนตี้เปิ้นจะเก็บ เปิ้นเอาส้มป่อยพระผายเหียลูก เปิ้นเอาน้ำส้มป่อยพระผาย ปี๋หน้าฟ้าใหม่ก้อยว่ากั๋นเน่อ แอกก็ดี ไถก็ดี ง้อนก็ดี อะหยังต่างๆ นี่นะ โอ้ เปิ้นมีก๋านสุมอกสุมาเหียก่อลูก บ่ใจ้อย่างคนสมัยบ่าเดี่ยว คนสมัยแต่ก่อนเอาห้อยไว้ เกียวก็เอาห้อยไว้ หีบก็เอาห้อยไว้ เปิ้นบ่ใจ้เอาไปยองเหี้ย ยองหายยาหยาด บ่ใจ้ เปิ้นเอายองเป๋นยะเป๋นหยั่ง เอาห้อยเป๋นยะเป๋นหยั่ง เถิงเวลาเปิ้นก็มา ขอหื้อได้ข้าวนักๆ เน่อ ไม้หีบ กา ก๋า ผาก นี่ ญาติโยมฮู้จักก๋าก่อ ก๋า ก๋าก็คือวีนะ เปิ้นเอาวีไกข้าวออก เปิ้นฮ้องว่าก๋า แล้วก็ขาโจ้ ขาโจ้นี่เอาหะเปือกข้าว ขาโจ้หรือว่าขาจุ่น บางตี้ก็ฮ้องขาโจ้ บางตี้ก็ฮ้องขาจุ่น ขาจุ่นนี่ทำด้วยไม้ก็ดี ทำด้วยปิ๊บ ผ้าเกิ่งก็ดี มันก็คล้ายๆ พั่ว คล้ายๆ ผากนั่นนะ มันก็คล้ายๆ แต่มันเป๋นซอล่อไว้ ขาจุ่นนี่มันเป๋นซอล่อไว้ มันเป๋นโอ่งขาลงไว้ เอาไว้หะน้ำ โอ้ มันประโยชน์สารพัดประโยชน์นะ ขาจุ่นนี่นะ ขาจุ่นหรือว่าขาโจ้นี่ บ่าเดี่ยวนี้หมีละ ใผบ่ปลูก น้ำใผบ่หะ น้ำหอมบ่หะ น้ำอะหยังนี้เนาะ แต่ก่อนเปิ้นมีหรอก หะน้ำหอม หะน้ำยานี่ เอาขาจุ่นเข้าหะ บ่ม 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 เปิ้นมีขาจุ่น ขาโจ้เปิ้นนะ เนี่ย ขาจุ่น ก๋า ผาก ผากก็คือพลั่วนั่นนะ พลั่วนะ เปิ้นฮ้องว่าผาก ผากนั่นก็เอาหะ ไกข้าว หะเปือกข้าวขว้าง โตยขาโจ้นั่นนะ หะเปือกข้าว ข้าวขว้าง เปิ้นตี๋คุก็ดี ตี๋ตารางก็ดี สมัยก่อนในหน้านี้ตี๋ข้าวเนี่ย เป้าเนาะ บางตี้เปิ้นก็ตี๋ข้าวเมื่อคืนนะ ตี๋ข้าวเมื่อคืน บ่มบ่ำ บ่มบ่ำ โอ้ ม่วน มีบ่าขามดองเหีย มีบ่าขามดองเหีย มีน้ำส่าเหีย เนี่ย เอาไปเลี้ยงกั๋น บ่ใจ้ได้มีลาบมีแก๋งอย่างบ่าเดี่ยวอะ ไป จ้วยกั๋นกะแก๋งบ่าฟักเหีย แก๋งหยวกเหีย อันจะแก๋งไก่แต๊ๆ นี่บ่น่ามี ส่วนมากกะไก่กะเอาแก๋งใส่บ่าฟักพ่อง แก๋งใส่หยวกพ่อง ม่วน สมัยก่อนเปิ้นลงแขกเกี่ยวข้าว บ่าขามดองเนี่ย บ่าขามกับบ่าม่วงกับดองไว้ ห้ามเปิดเตื้อ เกี่ยวข้าวแล้วจะเปิด เกี่ยวข้าวเมื่อใดเมื่ออั้นนะ เกี่ยวข้าวตี๋ข้าว ต๊ะ เมื่อแลงมาเซาะหากบตวย ได้กบปอดตวย เมื่อแลงก็ได้กบไปยำตวย อ้อ ได้กบพ่อง ได้ปู๋พ่อง บางเตื้อก็กบเข้าไปอยู่ในฮูปู๋ ปู๋หนีบมัน วาบ วาบ ได้ตึงกบตึงปู๋ สบายมาก สมัยก่อนเนาะ ได้ตึงกบ ได้ตึงปู๋ ได้มาตึงสอง เศษบ่าก้อน เศษบ่าก้อน ได้ยำละ ปู๋ก็เอาอ่องหื้อละอ่อนเหีย กบก็ยำ บ่ยำก็คั่ว เอ๊ะ สมัยแต่ก่อนไม่อี้โล วิถีชีวิตของจาวนาเฮา จาวก๋างโต้งเฮานี่ บางทีเซาะหากบหาหยังบ่ได้ ไล่นกคุ้ม ต๋อนเนี้ย หน้าบ่าเดี่ยวเนี่ย ไล่นกคุ้มม่วน ไล่นกคุ้ม ไล่ฟาดนกคุ้ม ฟาดมันเข้าใส่นะ ฟาดมันเข้าใส่ก็เดียวได้แล้ว เฮาไล่ไปไล่มาก็เดียวมันเข้าในใส่ฮะ เสร็จ จะหนีไปไหน จะรอดไปไหน เสร็จ มันจึงไปตางใดบ่ได้ ต้านอาจ๋ารย์เหย อู้เถิงสมัยแต่ก่อนกั๊ดอก ก็ว่า กั๊ดอกใค่ไห้ อาจ๋ารย์เหย อาจ๋ารย์อู้นี่นะ ใค่ไห้อะหยัง สมัยแต่ก่อนมันหังแต๊นี่เนาะ ก็มันก็แต๊ มันบ่แต๊ใผจะไปอู้ มันบ่แต๊ใผจะไปอู้ ด่าพ่อง ด่า เปิดได้แมงดา เอาไข่มันมาจี่หื้อละอ่อนโตย มัน แต่ของกิ๋นแต่ก่อนมันบ่ต้องไปซื้อละ บ่ต้องได้ไปซื้อละ เตื้อก็ป้อแม่ เตื้อก็แม่เฮาซ่อนไปโตย ได้แมงงิ้วนะ งิ้วป้อม งิ้วยาว ก็ได้กิ๋นไปแล้วเหรอ สะพ่องมือฉมัง เกี่ยวข้าวอยู่ดีๆ ป๋าหลิม ป๋าหลิมสดมา เอาเกี่ยวเข้าขว้าง บางคนขว้างสันเคียวนี่นะ บางคนขว้างได้แม่นฉมังขนาด ถ้าขว้างสันเคียวเนี่ย ปึ๊ก ได้กิ๋นแล้ว ได้ก๋าไปแป๋ง ได้แก๋งไป ได้ก๋าไปแก๋งแล้ว เนี่ย สมัยก่อนมันก็ทุ่นเงินแล้ว บ่ต้องไปซื้อละ หน้านี่ก๋องข้าว เฮาเกี่ยวข้าวก็ดี ก๋องข้าวก็ดี เฮาตี๋ข้าวก็ดี กบปะเลอะปะเต๋อหยัง เปิ้นว่ากบปอด มันอยู่ปอดโลจ๋ำศีลขาวโจ๊ะโฟะ ว่าตั๋วบ่เล่นน่ะ แต่ขอเกาะเข้าเกาะ มา วาบ โอ้ วาบ เดี๋ยวยำ เนาะ บ่าเดี่ยวเซาะหากิ๋นก่อ มีก่อ บ่มีอะ เซาะหากิ๋นเป๋นยา แต่บ่ฮู้ว่าตางดอยหล่อเฮาเปิ้นปลูกข้าวนัก กบปอด กบแปด น่าจะมีอยู่ ถ้าสายตางดอยหล่อเฮานี่นาเปิ้นมีอยู่ ถ้าว่าเกี่ยวข้าวใจ๊เคียวก็จะได้กิ๋น ถ้าเกี่ยวข้าวใจ๊รถนี่ก็ เหลียวไปตวยรถหมดอะเน่อ เหลียวเตียวลูกยำเตาหมดอะเน่อ เหลียวเตียวลูกยำเตาหมดอะ เหลียวหมดอะ สมัยก่อนเนี่ยเฮาเกี่ยวข้าวนะ เกี่ยวข้าวตวยก็ได้ของกิ๋นไปตวย ได้กกมาก็เอาห่อเฟืองห่อไว้เหีย เอาเฟืองห่อไว้เหีย อ้ายยายายา แลงนี้ อาฮ่า แลงนี้บ่ต้องได้ซื้อของกิ๋นละ ห่อกบมีหั้นแล้ว กบมีหั้นแล้ว ใจ๋เย็นๆ ไว้ ปิ๊กมา จ้า ผิวปากวีดวีดวีด ได้ของกิ๋นแล้วนี่ สมัยก่อนมันง่ายๆ มันบ่ใจ้ได้ไปซื้อหรอก ศรัทธาญาติโยม บ่ได้ซื้อ บ่ได้ซื้อของกิ๋นของด้อยหยังละ ก็ได้กิ๋นละ บ่ป๋าก็กบ บ่กบก็เขียด เขียดนี่ต้องเอายามแล้งปู๊น เขียดนี่ต้องเอายามแล้งปู๊น เขียดต้องเอายามแล้ง มันน้ำบ่อแตกขุบแตกขาบ น้ำบ่อแห้งปู๊น เออ เฮาดูต่างเอา ดูต่างยอบเอา กบนี่ปะเลอะปะเต๋อหน้านี้ เผลอๆ บางคนมือฉมังได้เผียวไก่น้ำ บ่ได้เผียวนกเป็ดปู๊น ได้เผียวนกเป็ดปู๊น บางคนมีหมาเก่งๆ ได้เผียวตูนปู๊น ได้เผียวหนูปุ๊กปู๊น แหม มันก็ทุ่นอาหารทุ่นของกิ๋นแล้ว บ่ต้องไปซื้อกิ๋นละ เนาะ เมื่ออี้ค่ำมาแล้ว ลาลาลา อะหยังก็มีแล้ว เดือดร้อนแล้ว ส่วนเจ้าภาพ เจ้าภาพตี้ เจ้าภาพ เจ้านา เจ้านา เจ้านากั๋นแน่ต้มไก่ไว้แหละ เออ กะเดี๋ยวเปิ้นจะเอาข้าวมาใส่หลองหื้อละ แน่ต้มไก่ไว้แหละ แน่ต้มไก่ไว้ เจ้านาแน่ต้มไก่ เจ้าของนา เจ้าของข้าวแน่ต้มไก่ไว้เต๊อะ กะเดี๋ยวเปิ้นเอาข้าวมาใส่หลอง ถ้า แต่จะรอดไปไหน ต้มไก่ล้วนๆ เออ ต้มไก่กั๋น อ่ะ พ่องไล่ติดยับไก่ปอ จุปออิดปออ่อน เออ สมัยก่อนนะ พอเขาไล่ติดไก่กั๋น เฮาเป๋นละอ่อนเนาะ ก็ โอ้ย ไก่เอ้ย กรรมของมึง มึงเกิดมาใจ๊กรรม เขาไล่ติดไก่ ว่าอั้นบ่ได้ เปิ้นจะปิ๊ก เปิ้นจะมาแล้วนี่ ค่ำมาเปิ้นจะเลิกก๋านเลิกงานแล้วนี่ เออ เต็งเอาไก่จ๋นได้ ต้ม เหล้าเหียหน้อยเนาะ ใส่เหล้าเหียหน้อย กิ๋นต้มไก่เหียหน้อย อู้กั๋นหนัว ใค่หัวกั๋นม่วน ฮ้องรำทำเพลงกั๋นไป เออ บ่าเดี่ยวนี้ วันวานยังหวานอยู่นะ วันวานยังหวานอยู่ แต่บ่าเดี่ยวนี้มันบ่มีละ มันบ่มีละ มันบ่มีอย่างอั้นละ มันบ่มีละ เซาะหาเป๋นยาอย่างอั้น มันมี น้ำใสใจ๋จริงของคนแต่ก่อน เอา เปิ้นมาตี๋ข้าว เอาแป้งหื้อเปิ้นตวย เอากายกะทาแป้งเนี่ยเน่อ แป้งเด็กน่ารักนั่นนะ แป้งน่ารักเป๋นดีจังนั่นนะ เออ แป้งเด็กน่ารักเป๋นดีจังนั่นนะ เอาแป้งเข้าทาเหีย เออ มันกายกะทาแป้งเน่อ ตะ เอาใจ๋หื้อเปิ้นนะ บ่ใจ้มีขนมนมเนยอย่างบ่าเดี่ยวนี้ บ่มี บ่มีขนมนมเนยตี้จะเอามาต้อนกั๋นเหมือนขึ้นลำไยนี่บ่มี ขนมนมเนยอะหยังจะมี เมินๆ ไหนเปิ้นจะออกห่อขนมไตลืมไปหื้อเตื้อง ขนมไตลืม ขนมเกลือนี่นะ เออ เปิ้นฮ้องขนมไตลืมอะ ขนมเกลือเนี่ย เมินไหนจะห่อไปหื้อเตื้อนึ่ง เตื้อก็ปะบ่าโอกะ เตื้อก็ปะบ่าขามกะ เอาบ่าขามน้อยจิน้ำพริกกิ๋นกั๋นไป แน่นี่ บ่าเดี่ยวนี้มันบ่าน้อยละ มันเกิ่มละ บ่าขามเกิ่มละ เอาบ่าขามเกิ่มจิน้ำพริกกิ๋นกั๋นไป เซาะบ่าตานพ่อง บ่าตานขอพ่อง น่ะ บ่าตานหน่วย บ่าตานขอ เอามา ถ้าได้บ่าตานขอนี่ เอามาลู่ มาลู่อย่างใดอาจ๋ารย์ เอามาสูนน้ำพริกนั่นนะ เปิ้นฮ้องเอามาลู่ เอามาสูนน้ำพริกนั่นนะ เอาบ่าตานขอมาสูนน้ำพริกก็โกนไปโกนมา โจดกั๋นละ ก็เป๋นอันลำอันดีอะนะ บ่ใจ้มีขนมนมเนย บ่ใจ้มีอะหยังอย่างบ่าเดี่ยวนี้ บ่าเดี่ยวจะกิ๋นอย่างดีกั๋นนี่ เออ ขนม นึ่งขนม สองไอติมวะ สามอะหยังมาวะ โอ้ บ่าเดี่ยวนี้มันมีสะปะ แต่ก่อนมันมี เออ บ่มี บ่มี แต่ก่อนสมัยอาตมาเขา สมัยก็เปิ้นไปฮับ ไปเกี่ยวข้าวฮับจ้างก็ดี ไปเอาวันเอามื้อกั๋นก็ดี ใส้วันกั๋นก็ดี อย่างเก่งก็บ่าขามดอง อย่างบ่าม่วงดอง อย่าง อายะ เออ สุขใดไหนปาน ค่ำมาก็แว่ไปกิ๋นต้มไก่บ้านเจ้ามัน เออ ค่ำมาไปกิ๋นต้มไก่บ้านเจ้ามัน เกิดเปิ้นบ่เยียะหื้อลออาจ๋ารย์ เกยมีก่อเปิ้นบ่เยียะหื้อ โอ้ มันไปมีจะใด เออ เจ้าเปิ้นต้องชัวร์ ถ้าเจ้าเปิ้นบ่ชัวร์ก็บ่ไปแหมซ้ำแหละ เออ โนเวย์ เซเว่นเวิลด์ กั๋นเนาะ ถ้าเจ้าเปิ้นบ่ชัวร์หื้อก็ใผไปหั้นแหม ตึงเปิ้นก็ตึงตั๋วใผบ่ไป ไปเจอตี้เจ้ามันบ่ชัวร์แล้วใผจะไปหั้น เจ้ามันบ่ยอมเลี้ยง บ่ยอมดูเปิ้นเนี่ย ใผจะไปหั้นน่ะ ไปเตื้อเดียวก็แงะ เออ ไปเตื้อเดียวก็แงะนะจ๊ะ ใผไปไปหั้นแหม เออ มันต้องเจ้า มันต้องชัวร์ เจ้ามันต้องเถิง เจ้าของเข้านะ เจ้าของเข้าต้องเถิง ไปเถิงต้องเจอแล้ว ต้มไก่ต้องเรียบร้อยแล้ว เฮาเขานี่มีหน้าตี้เอาเข้าไปหลองลอ เอาเข้าขึ้นใส่หลองก่อน สมัยล้อเปิ้นก็ลากล้อไป ลากล้อไป เอาเข้าใส่ล้อลากไปโละ โละ โละ ลากไปตี้บ้านของคนนั้น อ๋อ ลอ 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 เออ จะกิ๋นต้มไก่ตวย เมินมา เมินมา ล้อบ่ใจ๊ แล้วก็ใจ๊รถ ใจ๊รถยนต์ ต่างรถยนต์ก็ได้นักแหมหน้อย ก็ยังแควนหน้อย ก็ไปเถิงก็เอาละ เอาเข้าขึ้นหลองก็ไปเมือเต๊อะเน่อ ก็เดี๋ยวก็ไปอาบน้ำอะ กิ๋นข้าวก่อน กิ๋นข้าวก่อนลอ ถ้า กิ๋นข้าวก่อนลอ ต้มไก่ จะใส่ต้มไก่อะก่อน ใส่ต้มไก่อะก่อน ใส่เหล้าอะสักหน้อยก่อน แล้วก็เมืออาบน้ำอาบหนอง อาบน้ำอาบหนองแล้วก็นอนนะกะ วันพูกจะไปฮับจ้างเปิ้นอะเมาะ ถ้าใผบ่มีฮับจ้างก็ไปใต้วานเปิ้น กาจะไปเอาวานเปิ้นกาอะ หรือว่านี่ก็ไปฮับจ้างเปิ้น ฮับจ้างเกี่ยวข้าว ฮับจ้างตี๋ข้าว โอ้ ม่วนนะ ม่วนนะ อู้มันตึงอู้วันนี้วันค่ำมันก็ตึงบ่จบ อู้วันพูกวันฮือมันก็ตึงบ่จบ เปิดสายแล้วนี่ เออ อู้ไปก็ง่อม แต่จะเปิดสายแล้วนี่ อ่ะ ศรัทธาญาติโยม ใผจะโทรเข้ามา 083-761-1775 083-761-1775 โทรเข้ามาได้เลย ได้เลย แน่ โทรเข้ามาเลย เนาะ ใผกึ๊ดเถิงบรรยากาศเก่าๆ ใผกึ๊ดเถิงบรรยากาศเก่าๆ มาฟังอาตมานี่ ใผย้อนยุคเก่าๆ มาหาอาตมา กูว่าเหมือนต๋าหอนปะ กูว่าเหมือนต๋าหอนปะ เขาจะว่าหลายคนเลย คิงนี่อู้ว่าเหมือนต๋าหอน โอ้ ก็มันบ่มี เฮาจะเอามาอู้เยียะหยังวะ อันใดตี้เฮาได้สัมผัส อันใดตี้เฮาได้เกยได้ไปตวยเปิ้น ได้ฮ่วมก๋านฮ่วมงานตวยเปิ้น อันนั้นน่ะเฮาจะกล้าอู้ได้เต๋มตี้ อันใดตี้บ่จ้างนะ เฮาก็จะบ่เอามาอู้ เออ 083-761-1775 เนาะ แต่ตางเฮานี่มันก็ยังนี่นะ แต่ถ้าไปตางใต้ปู้นเนาะ ไปตางใต้ปู้นเปิ้นมีเพลงเกี่ยวข้าวของเปิ้น เพลงเกี่ยวข้าวของเปิ้น เปิ้นก็มีจังหวะกระทุ้ง กระทุ้ง เปิ้นก็มีจังหวะกระทุ้ง กระทุ้งขึ้นมา จังหวะเพลงเกี่ยวข้าวของเปิ้น ห้า เอ้า ห้าห้อย ห้าห้อย เออ แนวมันมีซะอันน่ะ แนวมีห้าห้อยซะน่ะ ก็มา เกี่ยวข้าวก็มี สมัยก่อนคนเกี่ยวข้าวก็มี ก็บ่อั้นเปิ้นจะกระทุ้ง เปิ้นจะใจ๊จังหวะกระทุ้ง เฮว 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 เอ้า เฮว เฮว เนี่ย ก็มีเหมือนกั๋น สะพ่องก็เปิ้นก็มีเพลงอี่แซว จังหวะเพลงอี่แซวพ่อง เพลงหยังพ่อง จังหวะกระทุ้งกระทุ้งขึ้นมา เป๋นเพลงเกี่ยวข้าว มันก็ม่วนไปแถมอย่างนึ่งในบ้านเปิ้น ในบ้านเฮานี่ก็เล่นกั๋นไป ว่ากั๋นไป ละอ่อนก็ปั้น ละอ่อนก็เป๋นนักปั้น ปั้นลูกโก๋งพ่อง ปั้นงัว ปั้นควายพ่อง ดินเหนียวปะเลอะปะเตอลูกสมัยก่อน เออ นะ เออ ห่อ เอาโทรเข้ามา โทรเข้ามา 083-761-1775 เออ เปิดแล้วนะ เปิดแล้วนะ บ่ต้องถาม เออ เจเจนี่นะ มันต้องได้เบรกนะ บอกหื้อเตื้อนึ่ง บ่ยอมจ๋ำอะ บ่ฮู้ว่าจะว่าอย่างใดละ เออ จะคอยก็จะแทรกอยู่ตลอดเวลาน่ะ เออ อ้าว ใผจะโทรเข้ามา 083-761-1775 มาเน่อ แต่อาตมาฟังตี้ห้วยตองสักได้อยู่นะ สถานีห้วยตองสัก อาตมาเปิดไว้ตังนอกดังอยู่ อาตมาบ่ใจ้เปิดก้อยๆ เพราะว่าเฮาต้องเช็คเสียงเฮาตวย แต่อาตมาได้ยินเสียงอยู่ว่าสถานีออกอยู่ แม่เพนไปตางใด มีบ้านก่อ จ้างเอาใผก็เอาหมู่เดียวกั๋นนั่นเนาะ แม่กร แม่พร แม่บุญ แม่พร แม่กร แม่บุญ นะ แม่อารีเนาะ เอ้า มา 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 ยายพรข้างก๋ำแปงวัด โทรหาอาตมา มาเน่อ ว่าง 083-761-1775 อ้าว โทรเข้ามาเน่อ ยายพรข้างก๋ำแปงวัดนี่บ่ได้ยินมาเมินแล้วนะ วันนี้บ่มีสักสายกั๋นนี่ เอ้า มี อ่ะ เฮาก็อย่าว่าของเฮาไปเน่อ ช่วงตี้รอนี่นะ เฮาก็อย่าว่าของเฮาไปนะ เออ ถือ ยายพร เจริญพร เจ้า ไหว้พระเจ้า แม่ศรีพันธ์เจ้า ป่าแม่แดงดอยสะเก็ดเจ้า อ้าว เจียงใหม่เจ้า แม่ศรีพันธ์ อันนี้มาก๋ายเลย เด็กสะกอยดอยสะเก็ด ก็แม่ฟังอาจ๋ารย์ลุงจีนก่อน คือเขาโทรเข้ามา โทรเข้ามาก็มีใผแจ้งว่าอั้น ฉันโทรเข้าไปก็แล้วกั๋นนะลูก เออ เออ จับพอดีบ่ เออ ก็บ่มีใผโทร แม่ก็ขอโทรก่อน แล้วเขาบ่โทร แม่ก็โทรอ่ะจ้ะ เออ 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 โอ้ย ตี้พระอาจ๋ารย์เล่ามานี่นะ เข้าจีวิตแม่หมด ต้นไม้กวาด ไม้กวาดข้าวอะ กวาดถังข้าวน่ะ เออ แถวข้างตารางฉันก็เจอมาแล้วอะ เออ ไม้หีบอะ ไม้กวาดข้าวอะ อ๋อ ไม้กวาดข้าวอะ โอ้ ตอนนั้นตบหน้าคาขันข้าวก็เจอมาแล้วหมดละ พระอาจ๋ารย์มีลูกห้าคน แม่เจอหนักเหลือเปิ้น แม่ก็บ่ฮู้ว่าเป๋นใด เออ สมัยก่อนมันเป๋นบทเรียนจีวิตนะแม่ แล้วเฮาเอามาอู้เถิงบ่าเดี่ยวเฮาก็ โอ้ เออ เนาะ แม่ก็ฟังได้นะ แม่ก็บ่มีน้ำต๋า แม่ก็ยิ้มได้อยู่ เออ แต่ก่อนเฮาตึง มันตึงตุ๊กข์ลูก ลูกก็หลายคน อ๋อ ออกบ้านไปเนี่ยกะนะ ออกบ้านไปทำงานนะ ออกบ้านไปแล้วเนี่ยมันจนมันต๋ายเนี่ย แม่นะ แม่ตังเกิดเจอแม่เก่ง แม่ออกมานะ เปิ้นยังอู้กับแม่ยังดีใจ๋ เออ หั้นสมัยก่อนมันตึงมีแม่เอ๋ย สารพัดสารเพ วันนี้นะ ทุกเทศกาลนี่ แม่เป๋นคนตาน มีบ่หาบ่มาก็เซาะ บ่นักบ่หนา แม่ก็ต้องตาน มีเต้าใดก็ตาน เต้าอั้นขอหื้อได้ตานหื้อกิ๋น นั่นนะ แม่ฟังลุงเด่นนะ โอ้ย มันตรงกับจีวิตแม่ ไปหาขาคบขาเขียน แม่เจอมาหมดแล้ว ลุงเด่น แม่เจอมาหมดแล้ว นั่นนะ สมัยก่อนเฮามันตึงเจอแม่เอ๋ย เออ น้ำปูน้ำแปะแม่เจอหมดอะ ตำปูไปห้องไปห้องไปเอง โอ้ ทุกวันนี้แม่ถึงได้แผ่เมตต๋าทุกสรรพสัตว์ทุกสรรพสิ่งเลยอะลูกเอ๋ย อ่ะ แผ่ผายนาบุญไป อ่ะ ใก้กั๋นไป เออ สมัยก่อนบ่าฮิบ่าหาก็บ่ได้แต๊ มันเลี้ยงคนหลายแต๊ ป้อแม่เฮา เช้ามาแม่ใส่ข้าวหิ้งพระ แม่ก็ต้องไหว้พระสมาธิอย่างน้อย แผ่เมตต๋า แลงมาก่อนจะนอน แม่ก็ไหว้พระแผ่เมตต๋า ทุกสรรพสัตว์สรรพ งความเสียใจ๋ตวยเน่อ เจ้า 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 เอา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจ้า ขอขอบคุณนักๆ ตี้เป๋นก๋ำลังใจ๋หื้อแม่เจ้า เจ้า เจ้า ไหว้สาเจ้า เจ้า เนี่ย ศรัทธาญาติโยม เอามาอู้ บ่ใจ้ว่าอาตมาจะเอามาอู้อะหยังตี้มันบ่มีสาระนะ อาตมาก็เอามา ตี้เอามาอู้ สมัยก่อนป้อแม่เฮาตึงจ๋ำเฮาไป สูย่อมไปเซาะนกบ่ะ สูย่อมไปเซาะกบ สูย่อมไปเซาะเขียดเต๊อะเปิ้น เปิ้นไปลงกบลงเขียด เออ ไปจะเอาหยังมากิ๋น ก็ต้องไป เออ เปิ้นไปก็เฮาไป เตื้อก็ได้แหม เตื้อก็บ่ได้หยังแหม เนี่ย เฮาก็ไปอยู่ สมัยแต่ก่อนมันเป๋นอี้เนาะ ศรัทธาญาติโยมเหย ชีวิตนี่นะ ชีวิตแต่ละคนเนี่ย สมัยบ่าเดี่ยวนี่ โห ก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 ิ๋นกับกาด ก ก ก บ่าเดี่ยวนี้ซ้ำง่าย สั่งเอา สั่งเอา บ่าเดี่ยวนี้ปะเลอะปะเต๋อ อยากจะกิ๋นหยัง สั่งเอา จะกิ๋นลาบลู่หมูส้ม สั่งเอา ปะเลอะปะเต๋อ ลาบลู่หมูส้ม บ่าเดี่ยวสั่งเอา ยุคบ่าเดี่ยวมันยุคง่าย ยุคง่ายแต่ก็จ่ายโวยนั่นนะ เออ เปิ้นมาแล้วก็ต้องจ่าย สั่งหยังมาแล้วก็ต้องจ่าย สั่งมาก็ต้องจ่าย ถือว่าสตางค์ต้องพร้อมอะ เปิ้นมาบ่มีเตื้อเน่อ เฮาว่าไอ้เปิ้น เปิ้นมาตึงเตื้อ เออ บ่าเดี่ยวต้อง มันง่าย จะกิ๋นหยัง กิ๋นวันนี้ก็ได้ สมัยแต่ก่อนนี่มันยาก กว่าตี้เฮาจะได้กิ๋น บ่มีเทศกาล บ่มีเทศกาล บ่มีปี๋ใหม่ บ่มีเข้าพรรษาออกพรรษานี่ เออ วันฮือก็ได้กิ๋นจิ๊นลาบ บ่มี บ่มีกิ๋นจิ๊นลาบเนี่ย ถ้านอกจากว่าเทศกาลเต้านั้น เทศกาลอะหยังต้านอาจ๋ารย์ เทศกาลปี๋ใหม่เข้าพรรษาออกพรรษาเนี่ย อ้ายจะได้กิ๋น นอกนั้นเนี่ย โนเวย์ เซเว่นเวอร์ เมินๆ น่ะ เปิ้นเอาหมูมาซุมไอ้เตื้อง เออ เมินๆ น่ะ เปิ้นเอาหมูมาซุมไอ้เตื้อง เฮาเป๋นละอ่อนก็บ่ฮู้หยัง ไปขอปุงมัน ไปขอถุงลมมัน เอามาแป๋งลูกโป่ง บ่ใจ้ว่าหยังนะ บางคนก็หาได้กิ๋นจิ๊นลาบ แต่บางคนก็บอกให้ไปขอถุงลมมันไป ไปขอ พอเฮาปุงหมู ไปขอปุงมันไป ไปขอถุงลมมัน ไปขอปุงมัน เอามาแป๋งลูกโป่ง เออ มันแตกมามันก็บ่เสียหายนี่ แตกมาก็เอาไปจี่กิ๋นได้นี่ ปุงหมูนี่นะ แตกโตมเฮาก็เอาไปจี่กิ๋นได้นี่ ไม่เดือดร้อน บ่เดือดร้อน อย่า ของสมัยบ่าเดี่ยวนี่ เออ เนาะ บ่าเดี่ยวนี่เฮาต้องมีเงิน เงินต้องทุ่ม สมัยแต่ก่อนเฮาไปหันตางกรุงเทพฯ เอา คนกรุงเทพฯ ซื้อแต๊ซื้อว่า ซื้อแผวน้ำ ซื้อแผวไฟอะ มันซื้ออย่างใดล้ำเหลือ บ่าเดี่ยวนี่ บ่าถ้าไปว่ากรุงเทพฯ อะ บ้านเฮานี่ซื้อกิ๋นน้ำ น้ำประปามีบ่เห็น มันบ่ผ่าน อย. อะหยังมัวว่ากั๋นไป ตางตี้เปิ้นก็ใส่อะ แท็งก์ประปาอนามัยนี่ใส่คลอรีนจะเป๋นน้ำคุปุ้น ก็ว่ามันบ่สะอาด ซื้อกิ๋นน้ำขวด บ่าเดี่ยวซื้อนะ มีใผตักน้ำตักท่าพ่อง มีใผตักน้ำบ่อกิ๋นละ ซื้อกิ๋นเอา เถิงเวลาวันนั้นวันนี้เปิ้นจะเอาน้ำมาส่งเอา มีสตางค์ตุ๊บหื้อเปิ้น มีสตางค์ตุ๊บหื้อเปิ้น นี่ มีสตางค์ตุ๊บ มีสตางค์ตุ๊บ บ่าเดี่ยวมันบ่ใจ้แฮงก๋ายแฮงใจ๋เข้าตุ๊บนะ มีเงินเข้าตุ๊บอย่างเดียวอะ มีเงินเข้าตุ๊บ ถ้ามีเงินตุ๊บก็ได้กิ๋น วิตามินงอเงินเดินอยู่ในกระเป๋า ก็แปลว่าได้กิ๋น วิตามินงอเงินไม่เดินอยู่ในกระเป๋า คุณก็อด เออ มันอยู่ตี้วิตามินงอเงินเนาะ วิตามินงอเงินเดินอยู่ในกระเป๋า บ่าเดี่ยวนี้มันต้องวิตามินงอเงินต้องมีประจ๋ำนะ สมัยแต่ก่อนเฮามีเฮาอยู่ได้ สมัยบ่าเดี่ยวเฮามี โอ้ ต๋าย ต๋ายละ ต๋ายกำเดียว เออ เปิ้นกิ๋นเฮาบ่ได้กิ๋นนี่ สมัยแต่ก่อนเปิ้นกิ๋นเฮาบ่ได้กิ๋นนะ แม่เฮ้ย หาเปิ้นกิ๋นขนมเฮาบ่ได้กิ๋น เออ อดเอาลูก เออ ป้อแม่ก็มีหื้ออะ อดเอาลูกบ่กิ๋นนะ อย่า อยู่บ้านเฮาเหีย เออ อยู่บ้านเฮาเหีย สิบ่ากล้วยก๋าหื้อเหีย สิบ่ากล้วยเตดมาโบะหื้อเหีย เอากิ๋นนี่ลูก เลี้ยวไป เนี่ย บ่าเดี่ยวมันจะเลี้ยวอะ บ่าเดี่ยวนี่แค่ละอ่อนแอ้เขาก็จ่ายแล้วอะ ละอ่อนแง่มาเขาก็จ่าย แง่มาเขาก็หื้อละ จะเอาหยัง เออ มันสมัยเฮานี่มันน่ะ ถ้าโนเวย์ เซเว่นเวิลด์ มันได้กิ๋น ยางลุบปากก๋านี่ยัง ยางลุบเนี่ย ศรัทธาญาติโยมยังบ่มี เออ ไปขอยางลบเปิ้นนะ เอาหนังยืดไป เอาหนังว้องเนี่ยนะ ห้อยต่องต้อยเขาลบ ลบตั๋วหนังสือตี้มันผิดไปอะ โอ้ บ่มีอะ ลิขิต ลิขวิด หา เซาะหา อ้าว อาตมาใจ๊เวลานี้ก็พอสมควรแก่กาลเวลา เนาะ อย่าไปลืมเน่อ งานอาตมา 5 6 7 เจิญจวนคณะศรัทธาญาติโยมมาแอ่วมาแหว่งกั๋นเน่อ แล้วก็งานปากตางเจริญวันตี้ 11 งานสวดมนต์ประจ๋ำปี๋ งานสวดอิติปิโส 108 แล้วก็บ่ฮู้ว่าปี๋นี้ตี้วัดม่อนฤๅษีปากตางสามัคคีเปิ้นจะเข้ากรรมก่อ เปิ้นเข้าปริวาสก่อ อาตมาบ่ฮู้ บ่มีข้อมูล เออ เออ ปี๋นี้เปิ้นบ่เข้าเนาะ ตี้วัดม่อนฤๅษี หลวงพ่อสุเมธธรรมเสวี ปี๋นี้เปิ้นบ่เข้า ตุ๊ลุงเชื้อนะ ตุ๊ลุงเชื้อ พงศกร เออ หายแซบไปนี่เนาะ ตุ๊ลุงเชื้อนะ หลวงพ่อเชื้อ พงศกรเนี่ย หลวงพ่อเชื้อก็หายแซบไปนี่ ศรัทธาญาติโยม ก็เอาละเน่อ ศรัทธาญาติโยม อาตมาก็ใจ๊เวลาหื้อกับศรัทธาญาติโยมพอประมาณ อาตมาจะได้ล่ำลาศรัทธาญาติโยม ขอบคุณทุกสถานี และขอบคุณเจเจเน่อ วันนี้ใผบ่ได้โทรก็บ่เป๋นหยัง ครับ ผม ขอบคุณหลายๆ ครับผม ถือว่าเป๋นนักฟังกั๋นแล้วกั๋น ไม่โทรก็ไม่เป็นไรเนาะ เอาไว้โอกาสหน้าฟ้าใหม่ก้อยปะอาตมาแถม โชคดีจงเป๋นของศรัทธาญาติโยมเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง